어려서부터 악화와 호전을 반복하던 틱 증상은 초등학교 3학년인 9세 전후로 증상의 심화가 많이 나타나는 편입니다. 뇌신경학적인 원인과 더불어 심리적 요인들이 틱 장애를 유발합니다. 정신적인 충격이나 무서움 또는 불안함 등이 크게 영향을 미치고 생활의 변화에 따른 적응상의 스트레스도 관련된다고 생각됩니다. 뇌신경학적 요인은 선천적인 것으로 기저핵이라는 뇌의 영역에 위세운동 조절이 잘 이루어지지 못하는 것입니다. 기저핵이 멈춰 있어야 할 근육의 통제를 하지 못해서 발생되는 불수의적인 움직임으로 인해 틱 증상이 나타나게 됩니다. 어떤 아이는 틱 증상이 나이를 먹어가면서 저절로 완화되기도 합니다. 하지만 뇌신경학적 요인과 관련된 틱 장애는 발달 과정상 뇌가 완성되는 시기인 12세에서 15세까지 틱 증상이 지속되거나 또는 악화되는 경향을 보이며 진행됩니다. 7세 이전에 시작된 틱 증상은 어느 정도까지는 완만한 진행을 보이다 10세부터 12세까지 사이에 심하게 악화되는 경우가 많습니다. 약한 틱 증상은 심해지고 없어졌던 틱 증상이 재발되기 쉽습니다. 상담 내용의 아이는 운동틱으로 시작해서 심화되는 시기에 도달한 것으로 생각되며 운동틱이 악화되는 시기에 음성틱도 동반되는 것일 수도 있습니다. 음성틱도 나타난다면 투렛장애로 진행될 가능성도 있으므로 현재의 운동틱을 적극적으로 치료하면서 음성틱인지 여부에 관심을 두고 관찰을 해야 합니다. 틱 증상의 치료는 조기에 적절한 관리가 중요합니다. 성장과 발달 과정에 부정적인 영향을 주게 되므로 아이의 삶의 질이 떨어지지 않도록 해주어야 합니다. 한의원에서는 체질적인 요소를 중심으로 틱 장애의 주요 원인, 증상 정도, 동반 문제 등을 판별하기 위한 여러 가지 진단 및 검사가 진행되며 체질 개선과 뇌 성장을 돕는 한약 치료와 침치료 그리고 추나 치료 등으로 틱 증상의 개선에 도움을 주고 있습니다. 감사합니다.